มองหน้ากันหน่อย โอเค เบิ่งพี่น้อง ผู้ใดยืนคุ้มครับ ดูแขกครับ บัดหน้ายืนคุ้มแม่งแล้วครับ ใครมีตัวนี้ครับพี่น้อง ยิ้ม อ่ะ คลิปโลก คลิปโลก ขออีกรอบหนึ่ง คลิปโลกนะครับ แอคชั่น อ่ะ แม่ลูบหัวลูกครับ คุณแม่ลูบหัวลูกเลย ลูบหัวครับ ลูบหัว โอเค บ่าวสาวมองหน้ากัน มามองหน้ากัน มองหน้ากัน บ่าวสาวมองแขก มองออกไปแขก เพื่อนเข้า ครับ เดี๋ยว ขยับเจ้าบ่าวหันมามองนางเอกนิดนึงก็ได้ เดี๋ยวเจ้าสาวเข้ามา เอ้ย นางเอกเข้ามานิดนึง คลิปโล คลิปโล ยังไม่บอกคัดนะ คลิปโล คลิปโล อันนี้บอสน้อยยืนเบิ่งนะครับ การถ่ายทำข้างหลังเลยพี่น้อง โอเค อ่ะ มัดจุดหน่อย พร้อม พร้อม อ่ะ ดี แอน แอคชั่น แม่ลูก มองหน้ากัน อ่ะ มองหน้ากันเลย มองหน้ากันเลย แม่เอามือลงครับ มองหน้ากัน มองแขก ยิ้มครับ ยิ้มไปเนาะ เจ้าบ่าวแอบมองนางเอกนิดนึง เจ้าบ่าวแอบมองนางเอก มองนางเอกครับ แล้วก็กลับไปมอง กลับไปมองแขก โอเค คัดครับ ครับ นางเอกสองคน นางเอกก็ไม่หันมานี่ มีเจ้าสาวกับนางเอก ยังไงสิอยู่กัน อะไรเนี่ยจริงนี่ เป็นไงครับ เป็นไงครับ อันเบื้องหลังการถ่ายทำ คุมงานเรื่องเลยครับพี่น้อง บอกพ่อโจฟ้าวมาเด้อ จ้ะ งานอยู่นี่ อันนี้เซตต่อไปเลย เซตต่อไป ถ่ายของนาง ถ่ายเจ้าบ่าวเจ้าสาว แนวสวย ต่อไปเลย นี่ ขอความเรียบร้อย ขอความเรียบร้อย เฉียบไหมวะ เฉียบ ดีใจวงไหมเนี่ย ก็ประมาณ เบื้องหลังการถ่ายนะฮะ เอ็มวียืนหนึ่ง แม่นขาวยืนเมาแม่นหนองครับผม พ่อบอก 35 ขาน 35 ครับ ยืนหลังมอนิเตอร์เลยครับผม เบิ่งการถ่ายทำ โอเค ผ่านแล้ว ทีต่อไปเตรียมเลย เยี่ยม เดี๋ยวกันให้กำลังใจพอกันใจพร้อมครับพี่น้อง เอกเนาะ เอกสอง เอกสอง โอเค หลังจากบอสคุมงานแล้วก็มากินข้าวครับพี่น้อง แต่ยังน้อยกินข้าวครับ บอสน้อย คุมงานเรียบร้อยแล้ว เมื่อยหลาย เมื่อยหลาย เมื่อยมาแล้ว มายัง ตำรวจยิ้ม ก็ตำรวจยิ้มนะ ได้ข้าวผัดกะเพราหมูชิ้นพี่น้องนะฮะ เป็นจังได๋ครับ ไปคุมเอ็มวีเจ้าของเมื่อยบ่ เมื่อยไปยืนเบิ่งซื่อๆ เบิ่งเหงื่อเบิ่งแฮง หล่าลอยในการทำงาน หล่าลอยในการทำงาน เออ กินข้าวหลายๆ เอาเลย ไปได้ไปสู่งานต่อ ไปได้งานอยู่ไส งานอยู่ที่โรงเรียนบ้านแพงขอนแก่น อยู่ขอนแก่นนะ อ้าว นี่ถ้าไปอยู่ขอนแก่น ได้นะ อันนี้เขาไม่ได้อยู่ขอนแก่นบ่ หมอภาพ หมอทำเฮาแม่แว่นตาดำดำ หมอภาพพวกเอามาไหว้เสร็จที่นี่ สูตรเสร็จแล้วบ่พ่อ ก่อนไทยแล้วไม่ต้องพ่อ โอ้ นะครับ หมอภาพมัน คือเป็นนางจดเขียวเลย จดเขียวกันไปเลยนะ ก่อนไทยเลย ฮะ ต้องขึ้นหอที่นี่สิ เดี๋ยวเขาเยินเนาะ พอกินข้าวแล้ว พอกินข้าวแล้ว เที่ยงเขาอยู่ พอกินข้าวแล้วบ่ กินข้าวแล้วบ่ กินอะไร ถ้าเดินทางไปงานหนู เป็นหยัง 7 กิโล แม่สมองพะโล นะ 80 บ่พ่อ จากนี้ไป 80 บ่ ของเราต้องย้อนกลับไปนั่นอีกนะ ไปที่พักอีก นะ จะยกน้ำ ครับ ในรถขวาสิมีถุงดำบ่ มีถุงดำบ่ เก็บศพ ยัง หรือว่ามันเริ่มจืดแล้วนะ หนูซิมว่าหา เอามาวางไว้ เออ จัดบ่ อยู่ตรงกล่อง หลังกล่องรองเท้าอ่ะ ผัดกะเพรา หนูก็สิกินข้าวหมูคือกันน่ะ กินเวลาแล้วกลับไปนอน โอ้ 106 กิโลเลย ก็ยังว่า 100 นะว่า 100 100 ขึ้น ไปงานวันนี้ 100 กว่า 106 คูณ 3 ครับพี่น้องนะครับ วันที่ 26 ครับ ยังมีเพลงอีกอ่ะ เอาไปแชร์ ไปกดฟังนะครับ ไปติดตึงมาแรงนะครับ ยืนหนึ่งมันเขายืนเมา มันน้องครับ เดี๋ยวปล่อยให้บอสหน่อยเพิ่นกินข้าวต่อกันให้แล้วครับผมตอนนี้ สำหรับคลิปนี้นะครับผม ไว้แค่นี้ ฝากบัตรกลุ่มปิดครับ 990 ท้ายคลิปนี้ครับ พ่อโจกับอุ๋งอิ๋งอยากขอฝากลำเพลินออนไลน์ ส่งท้ายปีเก่าต้อนรับปีใหม่ เสดิร์ดปีนี้ยันปีหน้าครับ เข้ากลุ่มได้เลยครับพี่น้องครับ 9 วัน 9 คืน ราคา 999 บาท 999 บาทครับพี่น้องครับ ศิลปินรับเชิญก็มี พี่แมนมณีวัน พี่แมนมณีวัน สีมายอนวันวัน ใส่จุดเผ็ดฟ้อน หวานหวานๆ ค่ะ พระเอกอินซี่อีสานเก่าครับพี่น้องครับ พี่แมนมณีวันครับ ตอนนี้ยังหนึ่งมาแรงนะครับ ยังเป็นศิลปินหนึ่งมาแรงในประเทศไทยในตอนนี้เลยนะครับ โคเวอร์ยืนหนึ่งเป็นเขายืนมองแม่น้องกับอีกคนหนึ่งครับ ลุงเพชรละกา แม่เดือนเพ็ญอำนวยพรค่ะ อีกผู้หนึ่งครับพี่เพชรรัตน์ งวดที่แล้วเพิ่นมาใส่สุดเผ็ด งวดนี้เพิ่นสิมาเฮ็ดหยังให้พี่น้องเบิ่งครับ แล้วก็อีกคนครับ เดือนเพ็ญอำนวยพร มืออ่อนๆ ฟ้อน หวานหวานๆ ฟังเพลง ฟังลำเพลินไปนำกันค่ะ ส่งท้ายปีเก่าต้อนรับปีใหม่ครับพี่น้องครับ ถ้ามื้อใดบ่มีศิลปินรับเชิญราคา 190 บาทค่ะ 119 บาท หยอกหยอก ราคา 119 บาทนะครับ วันไหนที่ไม่มีศิลปินรับเชิญ วันไหนที่มีรับเชิญก็คือ 129 บาท นั่น ซื้อบัตรจองตั๋วได้ที่สาวน้อยเพชรบ้านแพงแฟนเพจ เงื่อนไขเดิม บัญชีเดิมครับ ขอกำลังใจเด้อพี่น้องครับ แต่ก็อย่าลืมนะคะพี่น้อง วันที่ 26 ปล่อยเพลงน้องอุ๋งอิ๋งลำเพลิน โอ้ย น้องอุ๋งอิ๋งลำเพลิน เอาเชียร์ไปใส่ น้องอุ๋งอิ๋งเพชรบ้านแพงกับผลงานเพลง ยืนหนึ่งนะเขายืนเมามาน้องค่ะ ฝากติดตามเด้อค่ะ แล้วก็ฝากเชียร์ วันที่ 4 เพลงพี่วัด เด้อ เอาบ่แฟนสิเป็นให้ วันที่ 26 อุ๋งอิ๋งเพชรบ้านแพง แต่ว่าพี่น้องครับ แล้วก็เราจะโชว์ใหม่ ปรับโชว์ใหม่ สามเพลงรวด นี่ ปรับแล้วเพลงอุ๋งอิ๋งอีก ยืนหนึ่งแม่นเขายืนเมาแม่นน้อง รวมหมดเป็นสี่เพลงพอดีครับ ช่วงคอนเสิร์ต ทั้งช่วงคอนเสิร์ต ทั้งช่วงอุ๋งอิ๋งอีก รีบเข้ากลุ่มได้เลยครับ พร้อมกับศิลปินรับเชิญอีก โอ้โห งานนี้สุดคุ้มสอดแจ้งแทบทุกคืนเลยครับ ซื้อบัตรจองตั๋วได้ที่สาวน้อยเพชรบ้านแพงแฟนเพจ อย่าลืมเข้ากลุ่มครับ 999 บาท เหมาไปเลยครับ